కరోనా మహమ్మారి దెబ్బకు పడిపోయిన చికెన్ ధరలు ఇప్పుడు ఆకాశాన్ని అంటుతున్నాయి. గత 20 రోజుల క్రితం తెలుగు రాష్ట్రాల్లో పౌల్ట్రీ వ్యాపారం పూర్తిగా కుప్పకూలింది. చికెన్ తింటే కరోనా వైరస్ వస్తుందన్న పుకార్లతో చికెన్ తినేందుకు జనం జంకారు. ఈ క్రమంలో చికెన్ రేట్లు భారీగా పడిపోయాయి. ఇప్పుడు మొత్తం మారిపోయింది. చికెన్, మటన్ రేట్లు అమాంతంగా పెరిగిపోయాయి. కరోనా కారణంగా 2 వారాల క్రితం తీవ్రంగా నష్టపోయిన పౌల్ట్రీ పరిశ్రమలు తిరిగి పుంజుకున్నాయి. మార్చి తొలి వారంలో కొన్ని ప్రాంతాల్లో స్కిన్లెస్ చికెన్ కేవలం 30 రూపాయలకే అమ్మగా ప్రస్తుతం దాని ధర ఏకంగా 180 నుంచి 200 రూపాయలకు చేరింది. ఆదివారం తెలుగు రాష్ట్రాల్లో చికెన్ ధర అమాంతం పెరగడంతో వ్యాపారులు 180 నుండి 200 మధ్య విక్రయించారు. చికెన్ తింటే కరోనా వస్తుందంటూ కొద్ది రోజుల క్రితం పుకార్లు షికార్లు చేయడంతో ప్రజలు కోడి మాంసం తినేందుకు వెనకాడారు. దీంతో వ్యాపారం మందగించి వ్యాపారులు తక్కువ ధరకే విక్రయించేవారు. కొందరు కోళ్ల ఫారంల యజమానులైతే ఫ్రీగానే కోళ్లను ఇచ్చేశారు. కరోనా వదంతుల కారణంగా తెలుగు రాష్ట్రాల్లోనే కోళ్ల ఫారంకు సుమారు 500 కోట్ల రూపాయల నష్టం వచ్చిందంటూ అంచనా వేశారు. అయితే చికెన్ తింటే కరోనా వస్తుందన్న ప్రచారంలో వాస్తవం లేదని ప్రభుత్వాలు, అధికారులు స్పష్టత ఇవ్వడం, కరోనాను ఎదుర్కొనే శక్తి కావాలంటే చికెన్ తినాలని సాక్షాత్ తెలంగాణ ముఖ్యమంత్రి కేసీఆర్ చెప్పడంతో ప్రజలు మళ్లీ చికెన్ తినడం ప్రారంభించారు. దీనికి తోడు లాక్డౌన్ కారణంగా ఇళ్లలో మాంసాహార వంటలకే అందరూ ప్రాధాన్యత ఇస్తున్నారు. దీంతో డిమాండ్ భారీగా పెరిగి కోడి మాంసం ధర వారం రోజుల్లోనే ఏకంగా 6 నుండి 8 రెట్లు పెరిగింది. తెలంగాణ రాష్ట్రంలో చికెన్, మటన్ ధరలు అనూహ్యంగా పెరిగాయి. హైదరాబాద్లో ఇటీవల వరకు కిలో మటన్ 680 నుండి 700 రూపాయల మధ్య ఉండగా ఆదివారం 800 రూపాయలైంది. రామంతపూర్, ఉప్పల్, మేడిపల్లి, హయత్ నగర్, సికింద్రాబాద్, పంజాగుట్ట, అమీర్పేట, కూకట్పల్లి, దిల్సుఖ్ నగర్, కొండాపూర్, మణికొండ, ఎల్బీనగర్ వంటి ప్రధాన ప్రాంతాల్లో అంతకు మించే విక్రయించారు. ఫిబ్రవరిలో కిలో మటన్ 580 రూపాయలు మాత్రమే ఉండటం గమనార్హం. హైదరాబాద్ నగరంతో పాటు జిల్లాలోనూ చికెన్, మటన్ ధరలు అమాంతం పెరిగిపోయాయి. సంగారెడ్డి, సూర్యాపేట జిల్లా కోదాడలో కిలో మటన్ ధరను ఏకంగా 200 రూపాయలు పెంచేసి 800 రూపాయలకు విక్రయించారు. మహబూబ్ నగర్ లో 700 రూపాయల వరకు అమ్మారు. నిజామాబాద్ లో కిలో 600 రూపాయల చొప్పున విక్రయించారు. సాధారణంగా ఆడగొర్రెలు, మేకల ధర పొట్టేలు ధర కంటే తక్కువ. కానీ అధిక డిమాండ్ కారణంగా వాటి మాంసాన్ని కూడా పొట్టేలు ధరతోనే సమానంగా అమ్ముతున్నారు. అయితే కొందరు వ్యాపారులు, పశు వైద్యాధికారులు పరీక్షలు చేయని, కనీసం స్టాంపులు కూడా వేయని మేకలు, గొర్రెలను కూడా కోసి అమ్మేస్తున్నారని పలువురు ఆరోపిస్తున్నారు.